311장입니다. 하늘의 음악이 저 바다 위로 하늘의 음악이 저 바다 위로 잔잔히 퍼지네 참 고운 가락 천사들이 은은히 노래하는 소리 내 귀엔 그들이 날 환영하네 요단강 건더 나 올라가서 간절히 손 모아 내 주께 비네 주여 하늘 음악에 참여할 수 있게 주 천사 보내사 날 이끄소서 저 물결 거세고 떠두어도 주 허락하시면 나 건너가리 하늘 음악 날 끌어 노래하게 하니 저 하늘 찬양대 나 들어가리 아멘 하늘 찬양대 꼭 나 들어갈 수 있게 해 주십시오 312장 저 피곤하고 슬프니 밖에 나가서 이거 초록색 있는 데서 부를 거예요 저 피곤하고 슬프니 큰 십자가를 지고서 힘 다해 앞을 향하네 그 언약의 날 바라며 허다한 근심 걱정이 눈 앞을 가릴지라도 그 마음 항상 기쁨은 저 소망 확실함일세 또 한 사람은 가깝던 옛 친구들을 떠나서 명예와 캐락 버리고 저 눈물 어린 길 건네 큰 시련 투쟁 당해도 입가에 미소 그 마음 항상 기쁨은 저 소망 확실함일세 캄캄한 죄의 골짜기 술래자 지날 동안에 환란과 미움 조롱과 혹 죽음 당할지라도 재림 왕 우릴 데리러 이 땅에 오실 때까지 오 우리 모두 붙드심 저 복된 소망뿐일세 아멘 아멘입니다 피곤하고 슬프시더라도 예 우리 모두 붙드시는 우리 재림 왕 우리 데리러 이 땅에 오실 때까지 우리 모두 붙드심 저 복된 소망뿐일세 아멘 아멘 예 하늘의 음악이 저 바다 이루어 초록색 나무 밑에서 또 부르겠습니다 아멘 May God bless all of you Have to be seven